한 커플이 드라이브를 하고 있었다. 그들이 숲 사이를 지나갈 무렵 갑자기 엔진이 고장나게 되었다. 주위에는 커다란 나무 말곤 아무것도 없었기에 남자는 금방 고치고 올게라며 여자를 차에 남겨놓고 내렸다. 여자는 곧 돌아오겠지라는 생각으로 기다리고 있었다. 하지만 시간이 지나도 남자는 돌아오지 않았다. 어느새 해가 저물기 시작했고 주위는 점점 어두워졌다. 그런데 그때였다. 차 위에서부터 이상한 소리가 들리기 시작했다. 처음에는 바람 소리라고 생각했지만 차 위에서 뭔가 스치듯 나는 소리였기에 무서워진 여자는 눈을 감았다. 그리고 그대로 잠들어 버렸다. 다음날 그녀는 경찰에 의해 일어나게 되었다. 무슨 일일까 생각한 그녀가 차에서 나와서 본 건